హాయ్ అందరికీ. మా బాబుకైతే చాలా చాలా రొంప దగ్గు ఎక్కువైపోయినాయండి. సరే కదా అనేసి టానిక్స్ యూస్ చేద్దామంటే చాలా చాలా భయమేస్తుంది. ఎందుకంటే టానిక్స్ వలన మీరు చాలా వరకు న్యూస్లో చూసే ఉంటారు. కఫ్కి టానిక్స్ అయితే వాడకూడదు, వాడడం వల్ల పిల్లలకి ప్రాణాలకే ప్రమాదం అని చెప్తున్నారు. అందుకనేసి భయమేసి ఇలా పాతకాలపు నాటి హోమ్ రెమెడీ అయితే ట్రై చేస్తాను. చిన్నపిల్లలకి చాలా మంచిది. ఇలా జీరాని వాటర్లో ఓవర్ నైట్ అంతా సోప్ చేసుకోవాలి. తర్వాత నానబెట్టేసుకున్న జీరాని మార్నింగ్ ఇలాగా చూడండి ఎలా వస్తుందో కలర్, ఆ కలర్ వచ్చేదాకా నానబెట్టుకొని జీరాని మొత్తం బయటకు తీసేసుకొని ఫిల్టర్ చేసేసుకొని బాబుకి ఇలా పట్టించడమే. మీ పిల్లలకి కొంచెం ఇబ్బంది అవుతుంది, మా వాడు మంచోడు కాబట్టి తాగేస్తున్నాడు. వేస్ట్ అవ్వకుండా అయితే పట్టించండి. దగ్గు అయితే చాలా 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 బాగా తగ్గుతుంది. ఇలాంటి మరిన్ని మంచి వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.